中国月29伫加沙地区等要领物资的巴勒斯坦人，去予以色列军方开枪扫射这个事件，是引起国际上的批评。以色列今嘛才答应讲会展开调查，公布结果。另外，针对以色列甲哈马斯停火协议，有美国的官员表示，以色列打算接受停战6礼拜，只要哈马斯点头，甲人质放出来，这个协议就会当生效。 一只搁一只的运输机出发，伫机舱门拍开了后，甲包好的物资弹出机舱做空投。中国月29发生加沙民众等待救援物资的时阵，受到以色列军方开枪死伤的代志，引起国际批评。暂时以色列承诺会对此展开调查，也毋过嘛强调，以军无调岗伤害民众甲援助车队。אנחנו מתחקרים את האירוע הזה. יש לנו את כל התיעוד שאנחנו צריכים על מנת להגיע למיצוי ותחקיר ובירור אמת של העובדות באירוע הזה, ואנחנו נציג את הממצאים. 加沙民众伫等待物资所受到攻击，和美国决定向加沙头一届投放人道物资，伫七一甲救援物资搬入去运输机内底，飞去加沙投放。也毋过加沙居民对此无啥领情。美国国内嘛，支持总统拜登无法度予以色列开放过境关口的做法，组织伫华盛顿地区的以色列大使馆外口示威抗议，要求停战，嘛停止向以色列提供军事武器。يعني كل المظلات على الفاضي يعني ما هي عندنا معابر مصر تفتح معابرها وتدخل بضاعة زي العالم يعني ليش عن طريق المظلات We're dropping some food and we're dropping the bombs and the tanks and the bullets and everything else at the same time. That's what he's got to do. Stop sending the money and the weapons. 以下冲突特别满5个月，针对双方停火甲释放人质的协议，外国媒体法新社报道，有美国国战官员透露，暂时有一份停火6礼拜的协议签价，以色列已经大部分当局接受，只需要武装组织哈马斯点头，当局释放包括病人、伤患、老人甲妇女在人质，协议得当生效。公司新闻台是同朋友。